넌 실패가 무서운 게 아니라 책임지는 게 싫은 거야. 넌 늘 말하지? 실패가 무섭다고. 근데 사실은 그게 아니야. 넌 책임지는 게 싫은 거야. 시작하면 뭐라도 결과가 나올까봐. 못하면 실력 없음 들통날까봐. 잘 되면 계속해야 하니까 부담될까봐. 그래서 시작도 안 해. 그냥 시작 전이라는 안전지대에 숨어 사는 거지. 말은 그럴싸하게 해. 완벽한 타이밍 기다리는 중. 아직 준비가 안 됐다. 다 핑계야. 사실은 책임질 각오가 없던 거잖아. 넌 도전이 무서운 게 아니라 네가 만든 말의 무게조차 감당 못하는 거야. 그래서 결국 아무것도 안 한 채 아무 핑계나 대면서 살아가는 거지.